안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 프랑스 스프라사에서 우직함을 맡고 있는 수직형 원형 난로 토파즈를 소개해 드리려고 합니다. 토파즈 모델은 와이드형 모델보다 좌우 자리 차지를 크게 하지 않다 보니 최근 들어 많이 찾으시는 벽난로 타입입니다. 스프라 제품들 대부분이 깔끔하고 이질감 없는 디자인이다 보니 심플하고 깔끔한 걸 선호하신 분들에게 인기 만점입니다. 그 중에서도 토파즈 제품은 수직형 원형 타입을 선호하시는 분들이 가장 많이 찾으시는 모델입니다. 검정색 컬러에 고강도 세라믹 화실이 안에 자리하고 있어 불꽃 모양이 더욱 선명하게 보이며 정면에 없는 불 조절기는 상부 뒤쪽에 위치해 있어 정면에서 보았을 때 큰 굴곡 없이 깔끔한 외관을 보실 수 있습니다. 정면 우측 상단에는 대형 곡면 도어를 손쉽게 여닫을 수 있는 도어 잠금 장치가 위치해 있습니다. 블랙 컬러의 수직 원형 제품이다 보니 실내 검정색 염통과도 이질감 없이 마치 일체형처럼 보여지는 효과도 있습니다. 블랙 컬러 모델이다 보니 불꽃 모양이 더욱 선명하게 잘 보이는 장점도 있습니다. 강력한 클린 윈도우 시스템이 장착되어 유리문 위에서 아래로 공기막이 쳐져 선명하고 아름다운 불꽃 모양을 감상하실 수 있습니다. 난로 뒤편에는 방열판이 장착되어 있어 별도의 석재 시공을 하지 않으셔도 됩니다. 강력한 복사열과 대류열을 동시에 발산하는 복합 방식의 벽난로입니다. 크기는 가로폭 470mm, 높이 1205mm, 깊이 470mm이며 무게는 110kg입니다. 컬러는 블랙 한 가지가 있습니다. 매년 다가오는 추운 겨울, 스프라와 함께 따뜻한 겨울을 맞이해 보시는 건 어떠실까요? 오늘 영상 잘 보셨나요? 앞으로 더 좋은 영상으로 찾아뵙겠습니다. 감사합니다.